ఈసారి నేను ధాన్యాన్ని ఇవ్వలేనని చెప్పేసి ఇవ్వనని చెప్పేసి రాసిచ్చిన నీవు ఈరోజు కేంద్ర ప్రభుత్వం మీద బీజేపీ ప్రభుత్వం మీద ధర్నాలు చేస్తున్నావంటే నీ చేతగాంతనానికి నిదర్శనం. నిజంగా తెలంగాణ ప్రాంతంలో రైతులు పండించిన ధాన్యాన్ని నీవు కొనలేదన్నమాట. రాష్ట్ర ప్రభుత్వ నిధులతోనే కొనలేదు, కేంద్ర ప్రభుత్వం కొంటేనే నీవు కొన్నావు, వాళ్ళు డబ్బులు ఇస్తేనే కొన్నావు. అంటే ఈరోజు కేంద్ర ప్రభుత్వం మీద బురద జల్లి నీవు పబ్బం గడుపుకోవాలని చూస్తున్నావు కేసీఆర్ గారు. నిజానికి తెలంగాణ రైతుల మీద నీకు ప్రేమ ఉంటే వెంటనే వాళ్ళ యొక్క ధాన్యాన్ని సరైన రేటు 1960 రూపాయలకు చొప్పున నీవు ధాన్యాన్ని కొని నీవు నిజంగా రైతు బిడ్డవని చెప్పేసి అనిపించుకో. ఈరోజు కేంద్రం మీద నెపన్నెట్టి రైసు మిల్లర్లకు లాభం చేయాలని చెప్పేసి ప్రయత్నం చేస్తున్నావు. రైసు మిల్లర్స్ ఈరోజు 1200కు 1300కు క్వింటాల్ ధాన్యాన్ని కొంటున్న పరిస్థితి, దౌర్భాగ్యమైన పరిస్థితి తెలంగాణ ఉన్నది. కనుక కేసీఆర్ గారు నీ తెలంగాణ రైతులను మోసం చేస్తున్నావు. కేంద్ర ప్రభుత్వం స్పష్టంగా చెప్పింది రారాయసీఎం అని చెప్పింది, కానీ ఈరోజు నీవు కొనకుండా నిజంగానే నీవు రైతు బిడ్డవైతే కేంద్ర ప్రభుత్వం కొనప్పుడు నీవు కొను. కేంద్ర ప్రభుత్వం దగ్గర స్టాక్ చాలా ఉందని చెప్పేసి వాళ్ళు చెప్తుర్రు. ఇప్పుడు నీవు కొను. నిజంగా తెలంగాణ రైతాంగాన్ని ఆదుకోవాలనుకుంటే నీవు సరైన ధర ఇచ్చి నీవు కొనవయ్యా, నీవు రైతులకు న్యాయం చేయి. అంతేగాని రోడ్ల మీద వచ్చి ధర్నాలు చేసుకుంటా కేంద్ర ప్రభుత్వం మీద ఈ యొక్క నెపాన్నెట్టి తప్పించుకోవాలని చూస్తున్నావు కేసీఆర్ గారు. నీవు రైతు ద్రోహిగా మిగులుతున్నావు అని చెప్పేసి విజ్ఞప్తి. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ని నొక్కడం మర్చిపోకండి.